দিল্লির খবরে নজর রাখতে হবে। ভারত পাক ডিজিএমও পর্যায়ের বৈঠক চলছে। বৈঠকে সামরিক বিরতি নিয়ে আলোচনা। হটলাইনে এই বৈঠক চলছে। আবির, কি খবর পাচ্ছি আমরা? ভারতের অপারেশন সিঁদুর নাস্তানাবুদ পাকিস্তান। শনিবার ভারতকে ফোন করে পাক ডিজিএমও। এরপর শনিবার বিকেল 5টা থেকে সামরিক বিরতি। আজ দুপুর 12টায় ডিজিএমও পর্যায়ের বৈঠক ছিল, কিন্তু তা হয়নি। ভারত পাক ডিজিএমও পর্যায়ের বৈঠক এখন চলছে। সেই বৈঠকে জানা যাচ্ছে সামরিক বিরতি নিয়ে আলোচনা হচ্ছে। এখনো পর্যন্ত যা জানা যাচ্ছে শুধু সিজ ফায়ার বা সামরিক বিরতি নিয়েই আলোচনা চলছে। আপডেট জানতে থাকবো, আমরা খবরে থাকবো। নয়াদিল্লি থেকে কি খবর আসছে আমরা জানতে থাকবো। বৈঠক শুরু হয়েছে এবং সেখানে সামরিক বিরতি নিয়ে আলোচনা হচ্ছে। এখন আবির রয়েছে আমার সঙ্গে, কি খবর পাচ্ছি আবির? দেখো, দুই দেশের মধ্যে আলোচনা যেটা হওয়ার জায়গাতে রয়েছে, সেক্ষেত্রে দাঁড়িয়ে ভারতের তরফ থেকে পরিষ্কার করে যে বিষয় নিয়ে আলোচনাতে যাওয়া হচ্ছে সেখানে হচ্ছে যে প্রথমত হচ্ছে যে তৃতীয় পক্ষ এই আলোচনাতে কোনোভাবেই থাকবে না, অন্য কোনো বিষয় নিয়ে আলোচনা হবেও না। ভারতের পরিষ্কার বক্তব্য যে সামরিক শক্তির জায়গা থেকে দাঁড়িয়ে এই আলোচনাটি শুরু হয়েছে এবং এক্ষেত্রে দাঁড়িয়ে প্রথমত সংঘর্ষ বিরতির কথা ঘোষণা করে সেটাকে কার্যত ভেঙেছে হচ্ছে পাকিস্তান নিজেই। তার জবাব, উপযুক্ত জবাব ভারতের তরফ থেকে দেওয়া হয়েছে। দ্বিতীয়ত উল্লেখ করা হচ্ছে যে পিওকে কে ভারতের হাতে দিতে হবে এবং যে জঙ্গিদের কথা ভারত বারবার ধরে বলছে যারা পাকিস্তানে আশ্রয় রয়েছে তাদেরকেও ভারতের হাতে তুলে দিতে হবে। এই বিষয়ই হচ্ছে ভারতের তরফ থেকে পাকিস্তানের ডিজিএমওকে পরিষ্কার করে উল্লেখ করে দেওয়া হবে। এর পাশাপাশি নতুন কোনো সূত্র বা তথ্য উঠে আসে কিনা বা পাকিস্তান যদি নতুন কোনো শর্তের প্রসঙ্গের কথা তুলে আনতে চায় সেক্ষেত্রে দাঁড়িয়ে ভারত যে সেটিকে মানবে না সেটিও কার্যত বৈঠকের ক্ষেত্রে নিশ্চিত করে দিতে বলা হয়েছে। ধন্যবাদ আবির, আপডেটের দিকে নজর থাকবে আমাদের। আর এই সামরিক বিরতির আগে ঠিক যে অবস্থায় ছিল সীমান্তবর্তী এলাকাগুলো, যেমন আমাদের উড়ি সেক্টরে যদি গ্রামগুলোর কথা বলি, সেই গ্রামগুলোর এমন অবস্থা ছিল মানুষ বাড়ি ছেড়ে বাংকারে শেল্টার নিয়েছিলেন। সেই বাংকারগুলো কেমন, কিভাবে সেখানে চলছে সংসার, उड़ी থেকে रिपोर्ट। लाइन ऑफ कंट्रोल पर लगातार तनाव बना हुआ है। हालांकि सीज फायर हुआ था, लेकिन जब सीज फायर की वायलेशन हुई उसके बाद लोगों का भरोसा टूट गया और अब लोग जो हैं कई जगहों पे बंकर बना रहे हैं और जहां पे बंकर बने हुए हैं उनके दरवाजे पहले ही खोल दिए गए। और जब लगातार उड़ी इलाके में फायरिंग 2 नाइट्स तक हुई तो लोग बंकर में चले गए जिन जिन के पास थे, और बहुत सारे लोग इन इलाकों से निकल चुके हैं खुद अपनी मर्जी से भी, और कुछ लोगों को इवैक्यूएट भी किया गया। मैं आपको दिखाने की कोशिश करूंगा। यहाँ पर बिल्कुल एक तैयारी चल रही है। जो लोग हैं उनको ऐसा लगता है कि हो सकता है कि लंबी जंग चले, तो इसलिए ये सीढ़ी वगैरह भी बना रहे हैं। इनको लगता है कि कभी खतरा होगा, यानी अगर इस एरिया में ज़्यादा फायरिंग हुई तो अब ये सीढ़ी बना रहे हैं इसकी, ताकि इस बंकर में ये जा सके। और यहाँ पे ये बिल्कुल कंक्रीट है और अब इसको यहाँ पे तैयार किया जा रहा है, यानी अप्रोचिंग रोड। ये देखिए यहाँ पे इन्होंने इसके नीचे ये लगाया है मैटिंग, ताकि ये आसानी से यहाँ पे शिफ्ट हो सके। ये पूरा एलओसी के इर्द गिर्द का एरिया है, क्योंकि थोड़ी दूरी पे है पाकिस्तान आर्मी के बंकर, जो इंडियन आर्मी के बंकर उस पर भी फायर करते हैं। आप बताइए क्या हालात हैं अभी यहाँ? शेलिंग होती है तो उसको जाने में थोड़ा दिक्कत होता है। हाँ, तो कितने दिन तक यहाँ फायरिंग का सिलसिला जारी रहा? अब 4-5 कल दिन परसों? हाँ 4-5 दिन। तो खौफ काफ़ी लग रहा होगा? खौफ तो लग ही रहा। आपने कुछ लोगों को शिफ्ट किया है यहाँ से या? हाँ तो 50-60 आदमी था अच्छा गाँव का। ये जो आप पूरा एरिया देख रहे हैं ये एलओसी का एरिया है, यानी फायरिंग के रेंज में पूरा ये एरिया आता है। इसी वजह से इस एरिया में कम्युनिटी बंकर बनाए हैं सरकार ने, ताकि इस तरीके के अगर जंगी हालात पैदा हो जाते हैं या सीज फायर वायलेशन हो जाती है, ताकि लोग अपने आप को बचा सकें। और अब कम्युनिटी बंकर अगर और ज़्यादा होंगे इन इलाकों में तो शायद लोगों को भागना नहीं पड़ेगा, इन एरियाज़ को खाली करके जाना नहीं पड़ेगा, क्योंकि जो घर छोड़ के जाता है तो वो बेघर हो जाता है अपना घर होके भी। तो ऐसे में फ़िलहाल तनाव एलओसी पे बना है।